ނިމިދިޔަ 2020 ވަނަ އަހަރަކީ ކަޅު އަނދިރި އަހަރެއް. ކޮވިޑްގެ ސަބަބުން ކުރިމަތިވި ފުރަބަންދުގެ ސަބަބުން ރައްޔިތުންނަށް އެތައް އެތައް ދައްޗަކާ ތުރާލެއް ކުރިމަތިވި އަހަރެއް. ގޮންޖެހުންތަކުގެ އިތުރަށް އެތައް ހައްގަކުން އެތައް ބަޔަކު މަހުރޫމް ވެގެންދިޔަ އަހަރެއް. ފުރަބަންދުގެ ސަބަބުން ވެގެންދިޔަ ނުވަތަ ބުރޫ އަރައިގެންދިޔަ ހައްގުތަކުގެ ވާހަކަ ދައްކާނަމަ، އެންމެ ފުރަތަމަ ސަމާލުކަމެއް ދޭންވީ ތައުލީމު އުނގެނުމުގެ ހައްގަށް. އާދެ، ފުރަބަންދުގެ ސަބަބުން އެންމެ ބޮޑު އުނިކަމެއް ލިބިގެންދިޔައީ އެތައް އެތައް ދަރިވަރުންނެއްގެ ތައުލީމު އުނގެނުމުގެ ހައްގަށް. މިކަމާމެދު ސުވާލު އުފައްދާނެ ޖާގައެއް ނެތް ހިނދު، މި ދާއިރާގެ އިސްވެރިންނާ އަދި ސަރުކާރުގެ އެންމެ މަތީ ފަރާތްތައްވެސް މިކަން ގަބޫލު ކުރާ ކަމީވެސް ހަގީގަތެއް. ކޮވިޑާ ގުޅިގެން އެންމެ ފުރަތަމަ މުޅި ރާއްޖެ ލޮކްޑައުނަކަށް ދިއުމާއެކު، އެހެން ބައިވަރު ޚިދުމަތްތަކެއް ހުއްޓުމަކަށް އައިފަދައިން، ތައުލީމު އުނގެނުމުގެ ޚިދުމަތްވެސް ނުވަތަ ސްކޫލްތަކާ މަތީ ތައުލީމުދޭ ކޮލެޖުތައްވެސް ބަންދުވެގެން ދިޔަ. ނަމަވެސް، މުޅިން ހުއްޓުމަކަށް ގެނެސްފާ ބޭއްވުމުގެ ބަދަލު އޭރު ފެނިގެންދިޔައީ މުދައްރިސުންނާ އަދި އެނޫންވެސް ފަރާތްތަކުގެ މިންނެތް މަސައްކަތުން ކޮންމެ ސިފައެއްގަ ދަރިވަރުންނަށް އުނގަންނައިދިނުމުގެ ކަންކަން ކުރިޔަށް ގެންދިޔަތަން. އޮންލައިން ކްލާސްތައް މެދުވެރިކޮށް، ދަރިވަރުންނަށް ގޭގަ ތިބިގެން ފިލާވަޅުތައް ނަގައިދިނުމުގެ ކަންކަން ގޮންޖެހުންތަކާ އެކުގައިވެސް ކުރިޔަށް ގެންދިޔަކަން. ނަމަވެސް، އިމްތިހާންތައް ޖެހުނީ ފަސްކުރަން. ރާއްޖޭގަ ކޮވިޑްގެ ހާލަތު ނުވަތަ ކޭސްތައް ފެންނަ މިންވަރު ދަށްވެއްޖެ ކަމަށް އަންގާ، މި އަހަރުގެ ޖެނުއަރީ މަހުގެ 10 ވަނަ ދުވަހު އަލުން ސްކޫލްތައް ހުޅުވާލެވުނު. ނަމަވެސް، މުޅި ރާއްޖޭގަ ސްކޫލްތަކުގެ ކިޔެވުން އަލުން ފެށުން ވެގެންދިޔައީ، ދަރިވަރުންނާ ބެލެނިވެރިން ފަހަރުގަ އެންމެ ބޭނުންވި ގޮތްކަމަށް ނުވިކަމަށް ބުނެވިދާނެ. އެކަން އެނގިގެން ދަނީ އޭރު އެންމެ ޚާއްޞަކޮށް ބެލެނިވެރިން އުފައްދަމުންދިޔަ ސުވާލުތަކާ ފާޅުކުރަމުންދިޔަ ކަންބޮޑުވުންތަކުން. ކޮވިޑްގެ ހާލަތުގަ ސްކޫލްތަކުގެ ކިޔެވުން އަލުން ފެށުން އެންމެ ބުއްދިވެރިތޯ ނުވަތަ ސްކޫލް މާހައުލު މި ހާލަތުގަ ރައްކާތެރިތޯ އެތައް ބެލެނިވެރިއެއް ސުވާލު އުފެއްދި. އަދި އެގޮތަށް އެކަން ނުވެއްޖެނަމަ ޒިންމާ ނަގާނީ ކާކުތޯ ވެސް ސުވާލު އުފެއްދި. ކުޑަމިނުން ތިމާގެ ދަރިފުޅު ސްކޫލަށް ފޮނުވާނީތޯ ވެސް ސުވާލު އުފެއްދި ބެލެނިވެރިން މަދެއް ނޫން. ނަމަވެސް އެއްވެސް ބެލެނިވެރިޔަކު ދަރިވަރުންނަށް އުނގެނުމުގެ ހައްގު އުނިވެފަ އޮންނާކަށް ބޭނުމެއް ނުވާނެ. މިކަމުގަ އޭރު އެޑިއުކޭޝަން މިނިސްޓްރީން ދެއްވީ ދަރިވަރުންނާ ބެލެނިވެރިންނަށް ވަރަށްވެސް އުއްމީދީ ޖަވާބެއް. މިނިސްޓްރީން ވިދާޅުވީ، ސްކޫލްތައް ވާނީ ކޮވިޑުން ރައްކާތެރިވުމަށް ވަރުގަދަ ފިޔަވަޅުތައް އަޅާފާ ކަމަށާ، ކުދިންގެ ލާނިން އެރޭންޖްމަންޓްސްއާ ހެލިފެލިވެ އުޅޭ ގޮތަށް ވެސް ވަނީ ވަކި އިންތިޒާމްތަކެއްގެ ދަށުން ފުރިހަމަޔަށް ގާއިމްކުރެވިފާ ކަމަށް. އަދި ސްކޫލްތަކުގަ ދަރިވަރުން ތިބޭނީ ގައިދުރުކޮށް މާސްކު އަޅައިގެން ކަމަށާ، ކްލާހުގަ ދަރިވަރުން ގައިގޯޅިވެ އުޅޭ ކަހަލަ ހަރަކާތްތައް ވެސް ވާނީ ވީހާވެސް މަދުކޮށް ބޭއްވޭ ގޮތަށް ހަމަޖައްސާފާ ކަމަށް. ނަމަވެސް ސްކޫލްތައް ހުޅުވިގެން ހަފްތާއެއްގެ ތެރޭގަ މި ފެނުނީ އެއްވެސް ބެލެނިވެރިއެއް ނުވަތަ ދަރިވަރެއްވެސް ދެކެން ބޭނުންވި މަންޒަރެއް ނޫން. ސްކޫލްތަކުން ޓީޗަރުންނާ ދަރިވަރުން ޕޮޒިޓިވްވާން ފެށި މަންޒަރު. މިހާތަނަށް ކޭސްތައް ފެނުނު ސްކޫލްތަކާ އަދަދުތައް ހިމަނާ ނުލި ނަމަވެސް، ޚަބަރުތަކުގެ ސުރުޚީތަކުގަވެސް މިއަދު އޮތީ މުޅިންވެސް އެ ވާހަކަ. މިހާ ހިސާބުން އުފެދޭ ސުވާލުތަކާ އަދި ޔަގީންވާ އެއްކަމެއްވެސް އެބައޮތް. އުފެދޭ އެންމެ ބޮޑު އެއް ސުވާލަކީ، މި ފަހަރުވެސް ހައްލަކީ ސްކޫލްތައް އަނެއްކާވެސް ބަންދު ކުރުންތޯ؟ ނުވަތަ ހައްލަކީ ރާއްޖޭގަވެސް ހޯމް ސްކޫލިންއަށް ފުރުސަތު ދިނުންތޯ؟ މިކަމުގަ އަނެއްކާވެސް މިނިސްޓްރީގެ ބަހެއް ހޯދާލުމަށް ކުރި މަސައްކަތުން، މިނިސްޓްރީން މިހާތަނަށް ބުނެފާވަނީ، ސްކޫލްތަކުގެ ކިޔެވުން އަލުން މެދުކަނޑާލުމުގެ ވިސްނުމެއް އަދި ނެތްކަމަށް. މި ހާލަތުގަ ޔަގީންވާ އެއްކަމަކީ، ކޮވިޑު ފަދަ ޕެންޑެމިކެއް ނުވަތަ އެނޫންވެސް ބޮޑު ކަމެއް ދިމާވެއްޖެނަމަ، ތައުލީމު ފޯރުކޮށްދޭނެ ނިޒާމެއް ރާއްޖޭގަ ހަގީގަތުގަވެސް ނެތްކަން.